భారత చరిత్రలో సరికొత్త రికార్డు నమోదైంది. మన రాష్ట్రపతి ద్రౌపది ముర్ము భారత వైమానిక దళం యొక్క రఫేల్ యుద్ధ విమానంలో ప్రయాణించిన మొదటి భారత రాష్ట్రపతిగా చరిత్రకెక్కారు. ఈ విహారయాత్ర అక్టోబర్ 29, 2025న హర్యానాలోని అంబాలా ఎయిర్ ఫోర్స్ స్టేషన్లో జరిగింది. సాయుధ దళాల సుప్రీం కమాండర్గా ఆమె పాత్రను ఇది నొక్కి చెప్తుంది. యుద్ధ విమానంలో ప్రయాణం చేసిన మూడవ రాష్ట్రపతి మరియు రెండవ మహిళా రాష్ట్రపతి ముర్ము. అంతకుముందు ఆమె ఏప్రిల్ 2023లో తేజ్పూర్లో సుఖోయ్ 30 MKI యుద్ధ విమానంలో 30 నిమిషాలు ప్రయాణించారు. ఆ సమయంలో ఆమె బ్రహ్మపుత్ర మరియు హిమాలయాలను చూస్తూ చేసిన ఈ విమాన ప్రయాణం ఉత్తేజకరమైన అనుభవం అని, భూమి, గాలి మరియు సముద్ర సరిహద్దుల వరకు విస్తరించిన భారతదేశ రక్షణ సామర్థ్యాలకు గర్వకారణమని ఆమె పేర్కొన్నారు. Like, subscribe, press the bell icon.